퇴사하는 날 사장한테 도둑놈 소리 들었음. 일단 먼저 말할게. 나 사장이랑 신경전 버리면서 관두는 거라 좋게 관두지는 못했어. 암튼 짐 정리하려고 잠시 들러서 내 짐 빼고 친했던 사람들이랑 잘 있어라 인사하고 나가려는데 사장이 갑자기 후다닥 튀어나오면서 이 도둑놈아 어디 가냐 라며 소리치더라. 무슨 소리냐 내가 왜 도둑이냐고 물어보니까 회사 재산 노트북을 왜 들고 가 이 도둑놈아 이러더라. 와 근데 진짜 어이가 없어서 웃었다 크크크. 사장님 이 노트북 회사 거 아니고 여기 입사할 때 당신이 노트북 가져오라고 해서 내 돈으로 산 물건인데요. 일 시키면서 컴퓨터도 안 사주는 회사는 여기가 처음입니다. 내 물건 내가 가져가는데 다음 사람한테는 노트북 좀 사줘요. 하고 나오는데 참 어이가 없더라.